తెనాలి పోలీసులు ముగ్గురు యువకుల్ని నడి రోడ్డు మీద కొట్టినటువంటి వీడియో పెద్ద ఎత్తున వైరల్ అయింది. అయితే ఈ అంశానికి సంబంధించి ఇటు జగన్ గారు కానివ్వండి, ఇటు రాష్ట్ర హోంమంత్రి అనిత గారు కానివ్వండి, ఇద్దరి మాటలు కూడా, ఇద్దరి నిర్ణయాలు కూడా బూమరాంగ్ అవుతున్నాయి అనేటువంటి చర్చ ఇప్పుడు ప్రస్తుతం జరుగుతూ ఉంది. ఏ రకంగా జరుగుతూ ఉందంటే, రౌడీ షీటర్లు గంజాయి తీసుకునేటువంటి వాళ్ళకు నీ మద్దతు ఎలా ఉంటుంది, వాళ్ళ ఇంటికి వెళ్ళి ఎలా పరామర్శిస్తావు నువ్వు అని చెప్పి, మరి గతంలో వీళ్ళు ఈ రకంగా తప్పు చేశారు అనేటువంటి విధంగా కొన్ని వీడియోస్, కొన్ని కేసులకు సంబంధించిన డీటెయిల్స్ అన్నీ కూడా ఇటు పెడతా ఉన్నారు. జగన్ గారు వెళ్ళడం తప్పు కదా అనేటువంటి విధంగా. మరి జగన్ గారు కూడా ఏ ఉద్దేశంతో అక్కడికి వెళ్ళాలనుకున్నారు, ఏం చెప్పదలుచుకున్నారు అనేటువంటి ఒక చర్చ అయితే జరుగుతూ ఉంది. రేపు పోయిన తర్వాత, పరామర్శించిన తర్వాత మరి దీనికి సంబంధించినటువంటి ఎవరికి తెలియనటువంటి అంశాలు ఏమైనా చెప్పదలుచుకున్నారా ఏంటి అనేది ఇంతవరకు అయితే తెలియదు. కాకపోతే అక్కడికి వెళ్ళడానికి సంబంధించి మాత్రం వ్యతిరేకత వస్తూ ఉంది. సో ఇక్కడ హోంమంత్రి వంగల్పూడి అనిత గారికి సంబంధించి ఆమె మాట్లాడినటువంటి మాటలు, ఈ తెనాలి పోలీసులు నడి రోడ్డు మీద ఆ యువకులు కొట్టినటువంటి అంశానికి సంబంధించి ఆమె సమర్థిస్తూ మాట్లాడినటువంటి మాటలు పెద్ద ఎత్తున బూమరాంగ్ అవుతా ఉన్నాయి. తీవ్రమైనటువంటి వ్యతిరేకత వస్తూ ఉంది. జగన్ గారి కంటే ఈమెకు వంగల్పూడి అనిత గారికి ఎక్కువ వ్యతిరేకత వస్తూ ఉంది. అంటే ఇక్కడ యువకులు తప్పు చేయలేదా అంటే తప్పు చేశారు. తప్పు చేసిన దాని గురించి ఎవ్వరూ మాట్లాడట్లేదు. ఇక్కడ జగన్మోహన్ రెడ్డి గారు కూడా వాళ్ళు మాట్లాడుతుంది, అందరూ మాట్లాడుతుంది ఏంటంటే, ఇక్కడ తప్పు చేసినప్పటికీ కూడా మనకంటే ఒక చట్టం ఉంది కదా, చట్ట ప్రకారం నడుచుకోవాలి. కానీ అట్లా రోడ్డు మీద కొట్టడం ఏంటి అనే దానికి సంబంధించి ఇప్పుడు ఆ కొట్టడం కరెక్టు, పోలీసులు చేసిన దాంట్లో తప్పేంది, వాళ్ళ డ్యూటీ వాళ్ళు చేసుకోనివ్వండి, మీరు ఎందుకు అడ్డుపడుతున్నారని చెప్పి హోంమంత్రి వంగల్పూడి అనిత గారు మాట్లాడుతూ ఉన్నారు. అది ఎట్లా కరెక్ట్ అవుతుంది? ఇక మనకు కోర్టులు ఎందుకు, ఇక పోలీస్ స్టేషన్లు ఎందుకు, నడి రోడ్డు మీద ఎక్కడ పడితే అక్కడ కుర్చీలు వేసుకొని కూర్చొని కొట్టేసుకుంటూ పోతే అయిపోతుంది. ఎవరు తప్పు తీసే వాళ్ళు ఇంకా కోర్టు దగ్గర తీసుకెళ్ళడం ఎందుకు, వాళ్ళని జైల్లో పెట్టడం ఎందుకు? ఖచ్చితంగా కదా ఇవన్నీ. ఎవరు ఎక్కడ తప్పు చేస్తే అక్కడ నడి రోడ్డు మీద కొట్టేసుకుంటూ వెళ్ళిపోతే అయిపోతుంది అన్నట్టుగానే మాట్లాడుతూ ఉన్నారు కదా. అంటే న్యాయ వ్యవస్థ మీద గౌరవం లేదా? మనకు రాజ్యాంగం మీద గౌరవం లేదా? మనం ఏమైనా ఆటవిక పాలనలో ఉన్నామా? ఏమనంటే పాతవన్నీ తవ్వుతారనమాట. అప్పుడు డాక్టర్ సుధాకర్ గారికి సంబంధించి ఏం చేశారు, నడి రోడ్డు మీద కూర్చోబెట్టి తీసుకెళ్లారు కదా అంటే ఈ రకంగా కొట్టారా? రెండు చేతులు కట్టి ఎందుకు తీసుకెళ్లారు? దానికంటే ముందు ఏం జరిగింది అది మనం చెప్పం. ఏం మాట్లాడారు, ఎంత వల్గర్గా మాట్లాడారు, ఏం చేశారు, దాని గురించి మనం మాట్లాడాం. సో ఇప్పుడు మీరు చెప్పినటువంటి మాటల ప్రకారమే చూస్తే ఆ పోలీసు అధికారులు చేసింది కరెక్టే అని మీరు చెప్తా ఉన్నారో, అదే రకంగా చేయాలంటే కనుక మీరు కూటమిలో మీరు అధికారులకు వచ్చిన తర్వాత పెద్ద లిస్టే ఉంది. మరి ఈ రకంగా కొట్టడానికి పెద్ద లిస్ట్ ఉంది. వాళ్ళందరినీ కూడా అదే రకంగా కొడతారా? ఇప్పుడు మీరు అధికారులకు వచ్చిన తర్వాత మీ పథకాలు కావాలంటే, లోన్లు కావాలంటే మా పక్కన పడుకోవాలని చెప్పి చాలామంది అడిగారు. మరి వాళ్ళని కూడా అదే రకంగా కొడతారా? ఇదే తెనాలిలో మరొక ఘటన జరిగిందని చెప్పి సిద్ధేష్కి సంబంధించి మరి ఏదో బంగారు తీసుకున్నాడని చెప్పి ఏదో కొట్టారని చెప్పి ఒక పెద్ద ఎత్తున చర్చ నడుస్తూ ఉంది. సో మళ్ళీ ఆ అవమానాలు భరించలేక మరి చనిపోయాడని చెప్పి ఆత్మహత్య చేసుకొని చనిపోయాడు. దానికి కారణం పోలీసులే. మరి ఆ పోలీసులు ఇక్కడ ఈ విషయం బయటికి రాకుండా ఉండేందుకు వాళ్ళ మహారాష్ట్రకి పంపించారని ఒక చర్చ జరుగుతూ ఉంది కదా. మరి తప్పే కదా ఇది. అంటే మీరు ఇట్లా ప్రోత్సహించడం వల్ల, మీరు వాళ్ళు చేసింది కరెక్ట్ అని చెప్పడం వల్ల, వాళ్ళకి మీరు మద్దతు తెలపడం వల్ల ఈ రకంగా జరుగుతూ ఉన్నాయి కదా. మరి ఇదే కాకుండా మీ పార్టీకి సంబంధించినటువంటి వీరయ్య చౌదరి హత్య కేసులో కూడా, అందులో కూడా విచారణ సందర్భంగా ఒక లాకప్ డెత్ అయినటువంటి పరిస్థితి. అంతకుముందు కూడా కడప ప్రాంతంలో అనుకుంటా, రాయలసీమ ప్రాంతంలో ఏదో ఎంక్వైరీకి సంబంధించి పిలిపిస్తే అక్కడ కూడా ఒక లాకప్ డెత్. మహిళలపైన, చిన్నారులపైన అంతెందుకు, పోలీసులే ఎక్కడ విశాఖలోనే ఎక్కడ డ్రంక్ అండ్ డ్రైవ్ టెస్ట్ చేస్తూ ఉంటే పోలీసుల మీద దాడి చేశారు అధికార పార్టీకి సంబంధించినటువంటి వాళ్ళు, మద్యం తాగి. మరి వాళ్ళని ఇక్కడ మన రోడ్డు మీద కొట్టలేదే. మరి మహిళలపైన, చిన్నారులపైన అత్యాచారం చేస్తే వాళ్ళని ఇక్కడ మన రోడ్డు మీద కొట్టలేదే. రాష్ట్రంలో వీళ్ళు ముగ్గురే గంజాయి తీసుకుంటున్నారా? చాలామంది ఉన్నారు కదా. మరి వాళ్ళందరూ కూడా రోడ్డు మీద మనం కొట్టలేదే. సో ఆ ముగ్గురికి సంబంధించి తప్పు చేసి ఉంటే కనుక ఖచ్చితంగా చట్ట ప్రకారం శిక్షించాలని ఎవరైనా కోరుకుంటారు. ప్రజలకు ఒక అవగాహన కల్పించడం కోసం చేస్తున్నారని చెప్పి ఎవరైనా అట్లా చెప్తారా? గంజాయి తీసుకుంటుంటే దానికి అవేర్నెస్ చేయాలి. వాళ్ళని కూర్చోబెట్టి వాళ్ళ కౌన్సిలింగ్ అలా ఉట్టి తిరుగులు ఎందుకు తిరుగుతున్నారు, దొంగతనాలు ఎందుకు చేస్తూ ఉన్నారు, దానికి సంబంధించి ఒక ఉపాధి కల్పించేటువంటి ప్రయత్నం చేస్తే ఆ దొంగతనాలు చేయకుండా ఉంటారు. డబ్బు కోసమే కదా ఎవడైనా చేసేది. అది చేయకుండా కంట్రోల్ చేయాలి. వీళ్ళు ముగ్గురనే కాదు, ఎవరైనా సరే రాష్ట్రంలో ఎక్కడైనా ఇలాంటివి జరుగుతూ ఉంటే కంట్రోల్ చేయాల్సినటువంటి బాధ్యత మనకు ఉంటుంది. మేము అధికారంలోకి వచ్చిన తర్వాత గతంలో కంటే కూడా పోలీస్ వ్యవస్థను పటిష్టపరిచాం, టెక్నాలజీని తీసుకొచ్చాం, ఎక్కడ ఏ నేరం జరిగినా టక్కున పట్టేస్తామని చెప్తా ఉన్నారు కదా. మరి ఇక్కడ గంజాయి దొరుకుతూ ఉంది రాష్ట్రంలో. ఇంకా అప్పుడు గతంలో గంజాయి రాష్ట్రం అని చెప్పారు కదా. మరి ఇప్పుడు గంజాయి ఎట్లా వస్తుంది? వాళ్ళు గంజాయి తీసుకుంటున్నారని మాట్లాడుతూ ఉంటారు కదా. ఎట్లా వచ్చింది రాష్ట్రంలో గంజాయి? దాని గురించి ఎవరు మాట్లాడరే. అదే వైసీపీ హయాంలో కనుక ఇదే రకంగా జరిగి ఉంటే మీరు ఊరికే ఉండేవాళ్ళ, భూగోళం బద్దలైపోయేది. సేమ్ ఇదే ఎపిసోడ్ జరిగింటే వైసీపీ అధికారంలో ఉండి మీరు ప్రతిపక్షంలో ఉంటే కనుక ఎట్లా ఉండేది? అది గంజాయిని కంట్రోల్ చేయకపోవడం మీ తప్పు అని చెప్పి జగన్ మీద మీరు నిందలు వేసేటోళ్ళు. మరి ఇప్పుడు మీ తప్పు ఉంది కదా గంజాయి కంట్రోల్ చేయకపోవడం అనేటువంటిది. దాని గురించి మాట్లాడండి అంటే వాళ్ళకి మద్దతు ఇస్తున్నారు, రౌడీ షీటర్లకు మద్దతు ఇస్తున్నారు, గంజాయి బ్యాచ్కి మద్దతు, వాళ్ళకి ఎవ్వరూ మద్దతు ఇట్లేదు. వాళ్ళు తప్పు చేస్తే శిక్షించమనే చెప్తా ఉన్నారు. కానీ దానికి ఒక పద్ధతి ఉంది కదా, న్యాయ వ్యవస్థ ఉంది కదా, దాని ద్వారా శిక్షించాలి అని చెప్తా ఉన్నారు అంతే. ఇక్కడ
మీరు మాట్లాడిన తర్వాత చాలామంది క్వశ్చన్ చేస్తూ ఉన్నారు. మన మధ్యకాలంలో బీటెక్ విద్యార్థి జేమ్స్, ఆ జేమ్స్కి సంబంధించి కూడా దారుణంగా వాళ్ళిద్దరి పేర్లు కూడా రూపేష్ నాయుడు, యశ్వంత్ నాయుడు అని ఇద్దరు వ్యక్తులు మరి దారుణంగా నోట్లో టాయిలెట్ పోసి ఆ డ్రారిపై ఆ వ్యక్తి నోట్లో పెట్టి హింసించి దారుణంగా కొట్టినటువంటి పరిస్థితి. మరి వాళ్ళని కూడా తీసుకొచ్చి కొడతారా? నడి రోడ్డు మీద కూర్చోబెట్టి కొట్టండి, తప్పు చేశారు కదా మళ్ళీ. మరి అది దాని గురించి ఏం మాట్లాడరే? మరి దాని గురించి చర్చ లేదు అసలు. దళితులకు ఒకటే న్యాయం, మైనారిటీలకు ఒకటే న్యాయం, అదేవిధంగా అందరికీ కూడా, అందరికీ సమాజంలో ఉన్న ప్రతి ఒక్కరికి ఒకటే న్యాయం అని మీరు చెప్తా ఉన్నారు. మరి ఆ న్యాయం ఎక్కడ జరుగుతూ ఉంది? అక్కడ ఇది కరెక్టా? రోడ్డు మీద కొట్టడం న్యాయమా? న్యాయ వ్యవస్థలో శిక్షించడం న్యాయమా? తప్పు చేసినటువంటి వాళ్ళకి ఏది న్యాయం ఇక్కడ? తప్పు చేసిన వాళ్ళు ఎవరైనా శిక్షించబడతారు అంటే ఖచ్చితంగా శిక్ష పడాల్సిందే, అందులో ఏమాత్రం డౌటే లేదు. అది ఎవరైనా సరే. మీరు హోంమంత్రిగా ఉన్నారు కాబట్టి బాధ్యతగా మాట్లాడాలి. మీరు నిజంగా ఇది జరిగింది, ఓకే, వాళ్ళు తప్పు చేశారు, ఈ కేసులు ఉన్నాయి, వాటి కేసు వివరాలు చెప్పి, ఇప్పుడు కానిస్టేబుల్ మీద దాడి చేయడానికి ఒక ప్రయత్నం చేస్తారు, దానికి సంబంధించిన ఎవిడెన్స్ ఇది, గతంలో ఉన్నటువంటి కేసులకు సంబంధించినటువంటి వివరాలు ఇవి, ఏ డేట్లో ఏ రకంగా చేశారు, వాళ్ళకి సంబంధించిన సీసీ ఫుటేజ్ వివరాలు అన్నీ కూడా మీరు అక్కడ కూర్చొని ఒక బాధ్యత కలిగినటువంటి హోంమంత్రిగా అవన్నీ చూపించిన తర్వాత సో ఇది వాళ్ళ మీద నేర చరిత్ర అని చెప్పి సో ఖచ్చితంగా మరి చట్టం ముందు ఇవన్నీ కూడా ఈ ప్రూఫ్స్ ఏవైతున్నాయి అవన్నీ కూడా చట్టం ముందు పెడతాం, శిక్షించే విధంగా చేస్తాం మేము. సో ఇప్పుడు పోలీసులు ఆ రకంగా చేసి ఉండకుండా ఉండాల్సింది. సో ఇంకోసారి ఇది జరగకుండా చూసుకుంటామని మీరు మాట్లాడి ఉంటే నిజంగా అందరూ కూడా అరే హోమ్ మినిస్టర్ వంగలపూడి అనిత గారు చాలా బాధ్యతగా మాట్లాడారని అనుకునేవాళ్ళు. కానీ మీరు ఏం మాట్లాడే రోజు తప్పేంటి అంటున్నారు. ఒక హోమ్ మినిస్టర్గా మీరు మాట్లాడకూడనటువంటి మాటలు తప్పేంటి అంటున్నారు. కాబట్టి అందరూ కూడా విమర్శిస్తూ ఉన్నారు. ఇప్పుడు కడపలో 3 ఏళ్ళ చిన్నారి పైన అఘాయిత్యం చేశారు, వాళ్ళని కూడా ఎట్లా కొట్టారా? పోయి అక్కడ కడపలో మహానాడు సభ జరుపుకున్నారు. ఆ కుటుంబానికి నా ఇంటికి ఎవరైనా పరామర్శించారా? జరగలేదు. ఇట్లా ఒకటేంటి, మీ సొంత నియోజకవర్గంలోనే మహిళల పట్ల అఘాయిత్యాలు జరిగితే మరి దానికి సంబంధించి మనం ఎక్కడ మాట్లాడాం, వాళ్ళని ఎక్కడ రోడ్డు మీద తీసుకొచ్చి కొట్టాం, మీ పార్టీకి సంబంధించినటువంటి వాళ్ళు మీ పార్టీలో ఉన్నటువంటి మహిళలను వేధిస్తే ఏం చేశాం? మొన్న ఒక మహిళ కూడా అదే ఉపాధి కూలికి సంబంధించిన ఒక మహిళ కూడా ఒక సెల్ఫీ వీడియో తీసింది కదా, ఆ వ్యక్తి పేరు కూడా చెప్పింది కదా. మరి ఆ వ్యక్తిని మనం ఏం చేశాం? టీడీపీ పార్టీలోనే కార్యదర్శిగా ఉండేటువంటి ఒక మైనారిటీ ఒక వ్యక్తి మరి ఒక మహిళను వేధించాడని చెప్పింది కదా, దాని గురించి మనం ఏం చేశాం? నడి రోడ్డు మీద కూర్చోబెట్టి కొట్టామా? మనం లేదు కదా, వదిలేసాం కదా. మీ పార్టీలోనే ఒక ఎమ్మెల్యే ఒక కార్యకర్తను మరి లాడ్జికి పిలిపించుకొని ఆ వీడియో కూడా బయటకు వచ్చింది కదా, మరి ఆయన నడి రోడ్డు మీద కొట్టామా మనం? లేదు కదా. అటు కోర్టుకు పోలేదు, ఇట్లా కేసు లేదు. సో మీరు చెప్తున్నారు కదా అందరికీ న్యాయం సమానంగా ఉంటుందంటే ఎక్కడ ఉంది సమానంగా న్యాయం? ఎవరికి ఉంది సమానంగా న్యాయం? ఏడ జరుగుతుంది సమాన న్యాయం? సో మీరు కష్టపడి ఈ స్టేజ్కి వచ్చారు, హోంమంత్రిగా ఈరోజు ఉన్నారంటే మీరు ఎంతో కష్టపడింటే వచ్చి ఉంటారు. కానీ దాన్ని నిలబెట్టుకునేటువంటి పరిస్థితి కనిపించడం లేదు ఇక్కడ. మీరు బాధ్యతలు చేపట్టినప్పటి నుంచి ఈ రోజు వరకు కూడా మరి మేడలో మార్పు వస్తుంది ఎదురు చూసినటువంటి ప్రజలకు నిరాశ ఎదురవుతుంది. ఈరోజు కూడా మీరు మాట్లాడినటువంటి మాటలు బాధ్యత లేని మాటలుగానే ప్రతి ఒక్కరు అభిప్రాయపడతా ఉన్నారు.